조그만 건데 상당히 무겁네요. 아차. 지구는 꼭 아령이 있어야만 되는 것이 아니고 그냥 묵치만 있으면 무슨 운동이든지 할 수가 있습니다. 자, 스쿼트 하나, 둘, 셋, 넷, 이렇게 들고서도 네, 하나, 둘, 셋, 여러 가지 운동 방식을 할 수가 있죠. 같이 코로나를 들어서 나왔네요. 종류가 다양하고, 자, 미꾸라지 들어가고, 미꾸라지는 미끼로 사용해야 되는데 방생, 그리고 이름 모를 뱀장어 새끼 같은 거 하나 들어와 있네. 이게 뭐지? 이거는 미꾸라지 아닌가요? 미꾸라지가 아니라 좀 특이한 거. 방생. 잘 간다. 한 마리만 찍고 다 살았네. 여기